โอเคสุดสุดเลยถึงออกนี้สมสกมการชนะเชียร์เกมโอเคถึงออกนี้เจนนิ่งกับบันเจนเอาสกินครอสซาได้เจนไม่ให้เวกสกินมวยเตี้ยได้ได้กันกัดให้สักพลังบ่าวเวียนนั่นเนี่ยเนี่ยพายจะบันเคยยมต้นฉบับที่สานยมมือเตวิดุยเหม่ยเหม่ยยมยมโจทย์รักกันขนมให้สำหรับการเจนบ่าวเวียนนั่นคือยังโจทย์เมืองขนมได้สานนั่นคือเวียดเคยกันเลยเจนอยู่ยืนเต็งจังนี่คือการโจทย์ตัวมือถึงออกนี้ครับตาวิ่งยังเหม่ยเป็นรับครอสซาเหมือนหนึ่งต่อ let's goโอเคสำหรับชุดนั้นก็ยังมันเฟิร์มการไปวิดีโอมุนรวยหายหายอะไรนึงเตี้ยก็จะชุดนี้ยังมันเฟิร์มรวยหายได้อะไรนึงก็ไปเจออะไรการกู้ไอ้ดังแนวนี้โอเคตอนตะการโจมตอนอะไรนึงหายตอนนี้ตะการโจมตัวเมื่อไหร่กระซ้าให้ยังตะการจับแนวนี้เมื่อได้เพราะยังมีการจราจรยังไงต่อโจมอะไรทำดอกโอเคสำหรับกระซ้าไปนึงคือแต่งอกนี้คือโบกงานในมือขังกรอยยมเคยอย่างขังกรอยยมมือกรอยยมแต่ดอกจะเลยไปทุกรูไว้โอเคฉันจะไปมาเพย์bấm bảy ngay thì bây giờ phải bảy ngay thôi ở có sáng nữa mới to việc sáng này rồi nên sáng này thôi to sáng thì bên tên về là biếp graphic ôi lỗi mày lỗi ấy lỗi là nên mới to này lỗi mình đến hơi sản ra ca ban nhiều biết cái ban tròn cho áo crop đầu tập pí ban tròn muối cho áo crop pí hơi tập pí rất căn to ở đường chữ có sao đã phải ra pí cam mấy đường em phần nào thế nào thì phần tài nên người biết cho áo crop tên nhưng cái thế hay chỉ lò đá là biệt cho họ có phải đôi bánh chư chẳng ok chẳng cần lò tụi bây giờ nãy nhóm hai chỉ chạm vô vía đá để xa cỏ xa nhóm nâng vía vía miền ấy khác nhưng mà cỏ xa nhóm thích như là nãy vậy ôi nè nè cỏ xa nhóm vía miền là phê sử căn ca đây chứ hai nhóm chạm vía vô ở tờ bán rồi nhóm trong bàn là phê sử căn ca mùi đá ok to thử cái chạm vía tay một đó này là ngọt nía to nhóm thử cái chạm lên vía sân chùm nuôn đọc ca chỉ lực tìm muối ok xôn phải rồi thế nào nhỉ chơi từ ca trao viên chỉ được đọc ca chỉ được thì mùi một dương cho thì chắc nhưng mà lại mình thích sẵn lan nó nhầm chắc ban ca bị dục manh nó sau mà mùi gì thế tiết nhầm chắc dục việt đấy thì xa trong ban lan mùi nặng ok đã xong pi về đói đấy chưa nhầm nhây ra hồi chơi lại nên có miên trình luôn là tầng off time đó hay là tiết nhưng mà lại nên trình luôn lại nên có nhầm chắc sau đấy thì tôi sẽ chuẩn bị kia từng ngọn này nếu ngày nào ban chạp thì ai giác off mò thu sạp ta lại tiết có chút nứng dương có chụp bẹ chút nứng đấy ô chụp bẹ kia từ ngọt nó xa nứng dương phải chắp chụp bẹ tí đại ta mày chút nứng còn tân bàn đấy hay chút xay nứng cả bàn chắp thì ok cặp bẹ lưu tôi sắp nhầm lượng kêu lò ấy ta chắp tay mà đo thì xong chắp thì lượng tim môi mười ca thật cho tao let's go ay ơi mang hơi hai mà ngay tim môi và ta hai và cho bạn này lượng tim môi dương cứ mà ngay thầm to từ ca chắp chỉ lượng tim pì muốn thêm nhầm máy để khen chụp ca ban này đập cá đó này đập cá bây giờ tiêm út phải ở bên phun lương tế mang ai ra ban sọc mặt đâm em tên mình tên trôi mai năm ngày nào thì ban sọc mặt đâm này ban sọc mặt đâm thì em về thì cút nè thấy chưa dịp bay năm ngày hay là sọc nhưng ban sọc đánh mặt đâm nhờ tân miền đấy chứ em xem thì đâu nước cả khá đấy đập cá năm ngày ok rồi thì ca chưa chập nó tiếp theo đó nhưng xong chập lên mười mũi sân ta chậm chập đập ca chỉ lực trong cái chập như này mười mũi sân này nè tôi bây giờ nãy cầu viêm bán thế chậm đang luôn tập này mặt mũi thế tỏ tiếp mười bán on này rồi nè măng ok bán ai thế này rồi nè tỏ có hai ok mà ngày thì đây là xuống xuống nước một mát cát nước mát trán này nọ thì mình tích đi ok hay sang sập cát thì ngày chập ba lạnh nè tay nhỏ đo sang sập cát thì ta mới rồi tập tay score mới tiện mát tê mà ngày thì đây ô em xem tầm đó kia thì các đạo can vi tầm đó nên làm bay chập tóc lại hình tịch can tầm đó này can tầm đó nì hay thì các đồ chuẩn tịch sẵn rồi thì các đồ chuẩn tịch ở privacy liền tịch chút ANC khi nào mới gặp lần đầu toàn này, từ chút đặc biệt pua riêng crossa mạnh tích từ bịa tố về riêng từ nón khí á, cho nhóm sạn đã ăn được tạm ơi, ủa chỗ lấy ở Messi khi nào linh, ok tọt cả chỗ chạm nó tiết, siêu quá, ê là bao nhiêu, chờ lâm nó hột tọt muối, đa phần đá này nè, mang đặc biệt bàn ở linh, tọt trên từ cả chạm nó tiết, ó đập một bên ca đấy. Tỏ, bắt chớ
ติ๊งอ่ะมีบานตีมือมันจะจับมันลองดับกาดสามมือมันจับดับกาดเนี่ยอ่ะให้มือแต่มันจะจับคือจังยีประมดติ๊กนะเกิดก็จังบุกลุยเกมก็อาจจะเนตตอนนึงมันยอมบ้านชาร์ทเฟซบุ๊กกับบ้านเพจกับบ้านได้แต่บองจังบุกลุยเกมบุกนึงเป็นยังบุกเจ็บเนี่ยลุยได้ตามวิ่งมือกับเอบีเอให้กับบุกนึงก็คือไกลอยู่ว่าเต้คือบุกตามนึงเนี่ยนี่จับปีมวยแต่ละตอนต่อมวยดับปีแต่ละมือกับลึกนึงเตี้ยกับบ้านได้บุกจนหนึ่งชั้นหนึ่งเต้นให้มันจะมาให้ปลุยได้คือสัตว์เพียบอ้อมรอยเพริ้ยสัตว์ปิดนั่งคือยิงติงมวยฟรีไฟเต็งโอเคต่อจากประเด็นแนวนี้อาจจังบุกอาชาตบานต่อจับสกิลเพลิงตามมาด้อยเนาะนี่จะนวดดับการมั่งบานออดบานออดโอ้เป็นเรื่องเต้แต่เนี่ยยังได้บานสกิลเพลิงใบมวยมือละมั่งดอกเนี่ยเอาเม็ดบานอะลิงมันง่ายเนาะปรามง่ายตีเนาะนี่บ้านได้ตักต้มร้อยอ่ะโตคิดได้ไงจะรักฟรีไฟอ่ะคิดได้ให้ต้มร้อยอย่างเงี้ยเห็นบ้างต่อพังมันไงที่ร้านทำเม็ดอ่อนเม็ดอ่อนทำมาตลอดเตี้ยเต้เนาะนี่มันรักจอมจอมบ้านอ่อนโอ้เสี่ยงไอ้ยาบันใบกาตีเนาะนี่ยายเต้าตัวใบหย่อมบ้านอย่างนั้นก็เนี่ยต้องออกนี่จับมือตากันหลังเวียโต้ยมบานบ้านยมคิดแต่เรื่องธรรมดาที่สำคัญคือยมบานตัววิดโอเนี่ยเงาะเนี่ยมือหนึ่งไงใบกาที่ได้เนาะนี่บานอ่อนบานเต้เนาะจับเมียซ้อนสำนักบ้านอ่ะลิงจังนาเกลี่ยกดบานเรียงจับเรียงบานชราไหนจับระเบียบปีใบกาบ้านยมคอมมิวต์ยมหันกรองพ่อเนี่ยเงาะนี่ถ้าจับมันกาบ้านมาไงทำเม็ดเมย์เนี่ยประกาศมาสำลักเต้การเนี่ยซ้อมมาสำหรับเต้เนาะนี่เป็นบ้านเต้ต่อ let's go เฮ้ยนี่มั่งมาไงตีบ้านซ้ำสปูนการ์ดกายปีนี่ไงเนาะนี่จังก็เมนแต่ปนนั่งพายสกินล้านพายจะไงเดี๋ยวเวียดได้ยมถึงการจับให้จมูกเนี่ยพยายามใบบ้านหายให้จมูกหนึ่งชุดนั่งจะมือยังเมนไปมาเปิ้ลไปตีดยังถึงการเอามาเปิ้ลมันไปเต้มือสันพายเชื่อมาเปิ้ลปีรอยไปทีแต่ยังจับเวียครับตอนมาทีหลังชุดนั้นคือยังคิดแต่เวียโดยจะเรียงจับมือสั้นจับมือกาจับตะไลไอ้สั้นหายสำหรับฟีนั้นยังติดการจับเวียบรรดาบรรดาลูกตายังเมียนกาดนี่หายเป็นไอเทสเนี่ยโอเคเดี๋ยวตามมือต่อเป็นไอเทสชุดใส่นั่งย่อตะไลที่เดี๋ยวสั่งย่อมันโจ๊ะจัดที่ชุดใส่โอเคต่อชุดนี้วิดีโอคลายที่ในต่างออกนี่เมียนตาปนึงไอ้ในวิดีโอเมียนเน้นกรอจังไอ้ในออกนี่เคยคลักคลาเมื่อคลักคลาเต้ย่อเมียนไอ้แต่จับใบบานเต้เดี๋ยวใส่กรอเนี่ยนี่ย่อเมียนบานลุยมาปีนาเต้สองไงนั่นคือการเดินเฟื่องการเดาออกการเดินจานทีการจำนายการไอ้กินย่อมส้มอดจำนายจับวิ่งบานแต่บดองให้ชอบจำเมื่อบานมันนั่นคือยกมันนั่งไปวิ่งไปมาแข่เดาบานให้เนาะนี่แต่ยูโอเคนะที่ complete เดี๋ยวมาคลอย complete จุดไลค์ subscribe เนี่ยมวยพองได้เนี่ยออกนี่นำไปชี้กำลังจัดเพื่อวิดีโอไปต่อต่อมุกทีให้ complete ช่วย comment เปลี่ยน all ทางคราวนำไปชี้กำลังจัดพองได้โอเคเดี๋ยวออกนี่จะเป็นยมดิเชเกมจุกนี่วิดีโอคลายทีบายบายเดี๋ยวออกนี่ถอดวิดีโอยกจะเป็นรอเดี๋ยวออกนี่แต่เดี๋ยว